আগেও না, ফরেও না, এই মাঝদি অল্ফ হাঁ, ইবারে বাস্তব হাঁ ন হয়। বাস্তব হাঁ হয় দে হন্নুয়া, ওই হায়াতরে, যেই হায়াতর সূচনা শুরু আছে দে শেষ নাই। এই হায়াত ইবারে হয় দে আখেরাতর হায়াত। আল্লায় কোরআন শরীফর মইধ্যে হায়াতর, মানুষর দুনিয়ার হায়াত ইয়ানর উগ্গা উদাহরণ দের। إنما مثل الحياة الدنيا كماء أنزلناه من السماء فاختلط به نبات الأرض مما يأكل الناس والأنعام حتى إذا أخذت الأرض زخرفها وازينت وظن أهلها أنهم قادرون عليها أتاها أمرنا ليلا أو نهارا فجعلناها حصيدا كأن لم تغن بالأمس كذلك نفصل الآيات لقوم يتفكرون. إنما جزئی نیست۔ ইয়ানই বাস্তব। مثل الحياة الدنيا। আল্লাহ পাক পরওয়ারদেগারে আলম বান্দারে যেই দুনিয়ার মইধ্যে হায়াত দিয়েরে ফাটাইয়ে, হায়াত ইয়ানর এক্সাম্পল, দৃষ্টান্ত, উদাহরণ, মেসাল, নমুনা। كماء, ওই ফানির মতো, أنزلناه من السماء, যেই ফানি আল্লায় আসমানত্তুন জমিনত ফাটাইয়ে। জমিনত যেত্তে দীর্ঘদিন বিষ্টি ন অয়, জমিন ইয়ান মরি যাগই, ফুয়াইয়েরে ফাড়ি যাগই। এবার যেত্তে বিষ্টি ফরে, জমিন ইয়ান আস্তে আস্তে তরুতাজা অয়, উৎপাদনর শক্তি জমিনে ফায়। এত্তুন এবার উৎপাদন অয়। কি উৎপাদন অয়? হয়তো হদিন উৎপাদিত জিনিস ইন মাইনষে হায়, আর হদিন উৎপাদিত জিনিস ইন গরু ছঅলে হায় জমিনত্তুন। খেত্তে যিন আছে ইন হনে হায়? ইন গরু ছঅলে হায় দে। আর আলু, বাইয়ন, মরিচর দিন ইন মাইনষে হায়। ইন আল্লাহ বুঝার দে মাইনষর হায়াতরে। হদ্দে হুজুর, আঁরার হায়াতল্লা, খেরল্লা, গরু ছঅলল্লা কি? ইন আল্লাহ বুঝাই দিবো ফরদি কেন। فاختلط به نبات الأرض। আসমানত্তুন যেত্তে বিষ্টি বর্ষণ অইয়ে, জমিন ইয়ান তরুতাজা অই বল গিয়ই। এবার এত্তুন বিভিন্ন প্রকারর উৎপাদনর জিনিস, হদিন আছে দে মাইনষে হায়, আর হদিন গরু ছঅলে হায়। حتى إذا أخذت الأرض زخرفها। যেত্তে জমিনর মইধ্যে ফসল পরিপূর্ণভাবে যেত্তে জাঁকজমকপূর্ণ অইয়েরে ফসল উৎপাদন অয়, زخرفها أي بهجتها, যেত্তে জমিনে পরিপূর্ণ জাঁকজমকপূর্ণ ফসল তৈরি গরি দে, وازينت, দেইতেও সুন্দর লাগে। এনে কি সুন্দর ফল ধইরগে দে, লটকি লটকি থাইক্কে, চাইতে চাইতে মনে হয়। যিবায় গইরগে খেতি ইবায় এন খুশি অইয়ে দে। এক গজা মাইনষরে হঅর দে, ওডা দোয়া গরিস, এবারত অইলেও কিছু ফইসা ফাইয়ুম। আঁত্তু টিঁয়া 5জন যিয়ত টিয়ত খুঁজর যে, যার যার এক্কান 25-26 আছে, বুইজ্জো যে? তর টিঁয়া শুধু এক বাজারত লই যাইতে অইবো, দি ফেলাইয়ুম বেডা। আবার আঁর কুলর মতুন জোরে যেত্তে দেইক্কে, হুজুররে চা টা হাবাইয়েরে শুধু দোয়া লদ্দে, হুজুর এক্কা দোয়া গইল্লে অইবো, কিয়ল্লা? আল্লাহ দিলে আঁরার দোয়ায় ফল খেতি এক্কান গইরগি দে, ইন এন ন ধইরগি দে, চোখ দিলে চোখ ফিরাইতে মনে ন হয়। আসরর ফরে যাই যাইয়েরে চাই গই আরো খেতি ইয়ান। ইবা মনে গইরগি দে, এই জমিনে উৎপাদিত খেতি যিয়ান আছে, ইয়ান ইবা পরিপূর্ণভাবে ইবার আয়ত্তত আইগিয়ই, এহন শুধু টিঁয়া ভরিবো দে। وظن أهلها, ওই খেতির মালিকে ধারণা গইরগে দে, أنهم قادرون عليها, ইবায় খেতি ইয়ানরে পরিপূর্ণভাবে গ্রহণ গরি ফেলাইয়ে। ইবা খেতি ইয়ানর উৎপাদিত জিনিস ইন উপভোগ গরিবার স্বয়ংসম্পূর্ণ মালিক অই গিয়ে, এইল্লা মনে গরি গিয়ে। কিন্তু যেদিন ফল ছিঁড়িবো প্রথমবার, ইয়ার আগর দিন অইতে ইতার ব্যস্ততা, হতন ভ্যানগাড়ি ঠিক গরে, হতন ঠেলাগাড়ি ঠিক গরে, হতন লেই তোয়ার, হতন বস্তা তোয়ার, কিয়ল্লাই? বাজারত লই যাইয়েরে ফল বেচিবল্লাই। কিন্তু আল্লাহর হুকুম অইয়ে দে তার বিপরীত। যেই দিন ফল ছিঁড়িবো, ইয়ার একদিন আগদি অইতে এমন ভাবে ঘূর্ণিঝড়, এমন ভাবে বাতাস, এমন ভাবে মুষলধারে বৃষ্টি আরম্ভ অই গিয়ে। খেতি গরি গিয়ে দে জাগা ইয়ানত্তুন খেতি সহ খেতির ঘিরা বেড়া আছিল দে বেগ্গিন ফানিয়ে বাই লই গিয়ে। এমন ভাবে ঘূর্ণিঝড়ে খেতি ইয়ানরে নষ্ট গরি দিয়ে দে, হন জাগাত খেতি ইয়ান গরি গিয়ে ইয়ানর হনো নাম নিশানা ফইজ্জন্ত বাকি নাই। এইল্লা অইত ফারে না ন ফারে? أتاها أمرنا ليلا أو نهارا فجعلناها حصيدا كأن لم تغن بالأمس كذلك نفصل الآيات لقوم يتفكرون. আল্লাহ পাক পরওয়ারদিগারে আলম হঠাৎ গরি রাতিয়া হনো এক টাইমত অথবা দিনর হনো এক টাইমত এমন ভাবে ঘূর্ণিঝড় বাতাস এবং মুষলধারে বৃষ্টি দিয়ে দে, খেতি সহ খেতির সমস্ত নিশানা বেগ্গিন উড়াইয়েরে লই গিয়ে। খেতির মালিকে হাঁদি হাঁদি তার ফরদিন যাইয়েরে হদ্দে, কিরে, গত হালিয়া খেতি হন্নত আছিল, ইয়ান তো তোয়াই ন ফাইর। আল্লাহ হদ্দে, كذلك نفصل الآيات، كذلك نفصل الآيات لقوم يتفكرون. আল্লাহ হদ্দে, বান্দা, ঠিক তেমনি ভাবে তোঁয়ার হায়াতও এইল্লা। যেইল্লা নাকি আসমানত্তুন বৃষ্টি বর্ষণ অই জমিন উৎপাদনর শক্তি ফাইয়ে, ঠিক তেমনি ভাবে তোঁয়ার বাফর ফিডত্তুন এক ফোডা নাফাক ফানি তোঁয়ার মার রেহেমর মইধ্যে আল্লায় লই গিয়ে। রেহেমর মইধ্যে আইয়নর ফরে জমিনে যেত্তে ফানি ফাইয়ে, জমিনে ফসল উৎপাদন গরি গিয়ে। তোঁয়ার মার রেহেমর ভিতর যেত্তে তোঁয়ার বাফর ফিডত্তুন এক ফোডা নাফাক ফানি তোঁয়ার মার গর্ভত গিয়ে, এই গর্ভর ভিতরে আমি আল্লায় এক ফোডা নাফাক ফানি ইবারে কেন ভাবে লালন পালন গরি, কিভাবে কুদরতর সিস্টেমে আঁই এডে সাজাইয়ি চঅ। এক ফোডা নাফাক ফানি, যেই ফানি শরীরত্তুন বাইর অইলে উজু বানাইলেও ফাক নয়, আগাগুড়া শরীর ধুই ফেলা ফরে দে, গোসল গরা ফরে দে, গোসল ফরজ অই যাগই। এইল্লা হদিন নাফাক ফানিত্তুন আমি আল্লায় তোঁয়ারে সৃষ্টি গরি, তুঁই কি লইয়েরে অহংকার গর? তোঁয়ার শুরু যদি চাইতো চঅ, এক ফোডা নাফাক ফানি, শেষ চাইতো চাইলে তোঁয়ার উগ্গা মেডির গর্ত কবর বাদে আর কিছু দেহা ন যার। আল্লাহ হদ্দে, বান্দা, তোঁয়ার বাফর ফিডত্তুন এক ফোডা নাফাক ফানি, ইবা যেত্তে নাকি তোঁয়ার মার রেহেমত গিয়ে, আমি আল্লায় ওই মার রেহেমর ভিতরে তিন অন্ধকারের ভিতরে এক ফোডা নাফাক ফানি ইবারে স্থানান্তর গরি দিয়ি। সুবহানাল্লাহ। কিভাবে? يخلقكم, মধু সাহেব ইন্দে ইয়ানি। ও ইব্রাহিম ভাই, হুজুর রেডি লইয়ে। يخلقكم في بطون أمهاتكم خلقا من بعد خلق في ظلمات ثلاث. তিন অন্ধকারের ভিতরে আল্লাহ হদ্দে ওই এক ফোডা নাফাক ফানি ইবারে এডে লই গিয়ে। ইয়া মানে আসমানত্তুন বৃষ্টি ফরি জমিনর ফেডত গিয়ে দিয়া। আবার শুধু লই গিয়ে দে নয়, ثم جعلناه نطفة.